Shalom，哈利路亞，啊，PMG新村，𠊎當然會落來新村哩，因為有朋友家搬屋，朋友家別堂歇，徙屋徙過這來。講到徙屋啦，𠊎都錄到一個福音，在二哥林多5第1恁樣講到，因為到𠊎兜知係講啊，這世間裡个屋樣，定連歇，麼个意思呢？世間裡个屋意思像這徙屋樣，佢歇等个屋，呀，佢買過有新屋，佢乜徙屋咯，恁樣就連過這來啦。啊，麼个意思呢？對一個屬靈來講啊，因為𠊎兜儕知世間裡个屋定連歇來講啊，都講哦，屋連歇都講哦，自家个肉體，呀，自家个靈歇个都係自家个肉體，係講自家个時間一到在世間裡啊，自家个靈一出啊，會知這個肉體都係屋啊，都放忒了，自家个靈都出了。啊，係講自家靈一出來講啊，聖經接下來講啊，天父當過準備正有屋分自家了，哈，準備正有好个，光榮个屋分自家了。該都上帝親手做个，毋係人類做个。世間裡人類做个幾十年光景个屋啊，就係會，毋曉講tahan个長久率，有个時節都該斜哩斜，有个時節个係毋係永久个。但係上帝準備分个最好个屋係用永久啊，該都永遠个屋，該都毋會屙，毋會壞。哎，仰般人自家也愛得到那當然啊，有一段福音，約翰福音樣講啊，上帝講啊，耶穌講啊，相信上帝，相信𠊎，天父當過恁多位所，係講無恁樣來講，上帝耶穌基督當然佢無講這知啦，因為耶穌基督轉到恩典準備正位所分自家。哦，這你自家愛仰般樣得到這天家个屋呢？當然自家愛謙卑，打開自家个心，信任耶穌基督，做自家个救主，做自家个上帝，做自家个天父。日後自家離開這世間來講，自家這世間个屋也老來講，這個肉體一老，自家个靈一出來講，耶穌親手來帶自家轉到天家个屋，該都永久个歇到，永久得快樂，永久歡喜个屋，啊，該都毋會屙，毋會蹩个屋。啊，𠊎希望攏總兄弟姊妹聽到這個短短个福音，你奶奶聽下來講，𠊎相信你謙卑，你打開心，信任耶穌做你个救主，你日後無在世間裡，你得到最好个屋在天家个，主耶穌準備正分每隻人，係來儕信任佢做救主，儕佢得到。在耶穌基督个名，𠊎禱告每隻曉得到。哈利路亞，阿門。